దగ్గుమందు సాధారణంగా మనకు అనారోగ్యం సంభవిస్తే మెడిసిన్స్ వాడతాం. కానీ ఆ మెడిసిన్స్ కారణంగానే అనారోగ్యం వస్తే అవును, జ్వరం దగ్గుకు వాడిన మందే చిన్నారుల ప్రాణాలు తీస్తుండటం ఇప్పుడు తీవ్ర ఆందోళన కలిగిస్తోంది. మధ్యప్రదేశ్ లోని చింద్వాడ జిల్లాలో కలుషిత దగ్గుమందుల కారణంగా కేవలం 15 రోజుల వ్యవధిలో ఏకంగా 9 మంది చిన్నారులు కిడ్నీలు విఫలమై మరణించడం దేశవ్యాప్తంగా సంచలనం సృష్టిస్తోంది. చింద్వాడ జిల్లాలో చోటు చేసుకున్న ఈ విషాద ఘటనలపై అధికారులు దర్యాప్తు ముమ్మరం చేశారు. సాధారణ జ్వరంగా ప్రారంభమైన అనారోగ్యం ప్రాణాంతకంగా మారడంతో ఆరోగ్య శాఖ అప్రమత్తమైంది. ఇప్పటి వరకు 9 మంది చిన్నారులు మరణించినట్టు పరాసియా సబ్ డివిజనల్ మెజిస్ట్రేట్ శుభం యాదవ్ ధృవీకరించారు. మరణించిన చిన్నారుల్లో 5గురు కోల్ట్రేఫ్ సిరప్, మరొకరు నెక్స్ట్రో సిరప్ వాడినట్టు ప్రాథమిక విచారణలో తేలింది. దీంతో డెక్స్ట్రో మెథోర్పన్ హైడ్రోబ్రోమైడ్ ఉన్న దగ్గుమందులే ఈ మరణాలకు కారణమని అధికారులు బలంగా అనుమానిస్తున్నారు. ఇక ఈ ఘటనల నేపథ్యంలో ప్రభుత్వం తక్షణ చర్యలు చేపట్టింది. రాష్ట్ర వ్యాప్తంగా అనుమానిత దగ్గుమందుల పంపిణీ నిలిపివేసి వాటి నమూనాలను పరీక్షల కోసం పంపింది. ఇదే తరహాలో రాజస్థాన్ లోని సికార్ జిల్లాలో కూడా ఒక చిన్నారి మృతి చెందడంతో జాతీయ వ్యాధి నియంత్రణ కేంద్రం రంగంలోకి దిగింది. మధ్యప్రదేశ్, రాజస్థాన్ లోని ఆసుపత్రులు ఇతర ప్రాంతాల నుంచి నీరు, మందుల నమూనాలను సేకరించి అంటువ్యాధుల కోణంలో కూడా పరీక్షిస్తోంది. ముందు జాగ్రత్త చర్యగా జ్వరం, జలుబు, ఫ్లూ లక్షణాలతో బాధపడుతున్న సుమారు 1420 మంది చిన్నారులను అధికారులు నిశితంగా పర్యవేక్షిస్తున్నారు. 2 రోజులకు మించి అనారోగ్యంతో ఉన్న పిల్లలను సివిల్ ఆసుపత్రిలో 6 గంటల పాటు పరిశీలనలో ఉంచుతున్నారు. పరిస్థితి విషమిస్తే జిల్లా ఆసుపత్రికి తరలించి కోలుకున్నాక ఆశా కార్యకర్తల పర్యవేక్షణలో ఉంచుతున్నారు. మరోవైపు ప్రైవేటు వైద్యులు వైరల్ జ్వరాలకు చికిత్స చేయకుండా నేరుగా ప్రభుత్వ ఆసుపత్రులకు పంపాలని స్పష్టమైన ఆదేశాలు జారీ చేశారు. బాధితుల నుంచి సేకరించిన నీటి, దోమల సంబంధిత నమూనాల నివేదికలు నార్మల్ గా రావడంతో అనుమానాలన్నీ దగ్గుమందుల వైపు మళ్లుతున్నాయి. రాజస్థాన్ ప్రభుత్వం ఇప్పటికే 19 బ్యాచ్ల దగ్గు సిరప్ల అమ్మకాలపై నిషేధం విధించింది. దగ్గుమందు సాధారణంగా మనకు అనారోగ్యం సంభవిస్తే మెడిసిన్స్ వాడతాం. కానీ ఆ మెడిసిన్స్ కారణంగానే అనారోగ్యం వస్తే అవును, జ్వరం దగ్గుకు వాడిన మందే చిన్నారుల ప్రాణాలు తీస్తుండటం ఇప్పుడు తీవ్ర ఆందోళన కలిగిస్తోంది. మధ్యప్రదేశ్ లోని చింద్వాడ జిల్లాలో కలుషిత దగ్గుమందుల కారణంగా కేవలం 15 రోజుల వ్యవధిలో ఏకంగా 9 మంది చిన్నారులు కిడ్నీలు విఫలమై మరణించడం దేశవ్యాప్తంగా సంచలనం సృష్టిస్తోంది. చింద్వాడ జిల్లాలో చోటు చేసుకున్న ఈ విషాద ఘటనలపై అధికారులు దర్యాప్తు ముమ్మరం చేశారు. సాధారణ జ్వరంగా ప్రారంభమైన అనారోగ్యం ప్రాణాంతకంగా మారడంతో ఆరోగ్య శాఖ అప్రమత్తమైంది. ఇప్పటి వరకు 9 మంది చిన్నారులు మరణించినట్టు పరాసియా సబ్ డివిజనల్ మెజిస్ట్రేట్ శుభం యాదవ్ ధృవీకరించారు. మరణించిన చిన్నారుల్లో 5గురు కోల్ట్రేఫ్ సిరప్, మరొకరు నెక్స్ట్రో సిరప్ వాడినట్టు ప్రాథమిక విచారణలో తేలింది. దీంతో డెక్స్ట్రో మెథోర్పన్ హైడ్రోబ్రోమైడ్ ఉన్న దగ్గుమందులే ఈ మరణాలకు కారణమని అధికారులు బలంగా అనుమానిస్తున్నారు. ఇక ఈ ఘటనల నేపథ్యంలో ప్రభుత్వం తక్షణ చర్యలు చేపట్టింది. రాష్ట్ర వ్యాప్తంగా అనుమానిత దగ్గుమందుల పంపిణీ నిలిపివేసి వాటి నమూనాలను పరీక్షల కోసం పంపింది. ఇదే తరహాలో రాజస్థాన్ లోని సికార్ జిల్లాలో కూడా ఒక చిన్నారి మృతి చెందడంతో జాతీయ వ్యాధి నియంత్రణ కేంద్రం రంగంలోకి దిగింది. మధ్యప్రదేశ్, రాజస్థాన్ లోని ఆసుపత్రులు ఇతర ప్రాంతాల నుంచి నీరు, మందుల నమూనాలను సేకరించి అంటువ్యాధుల కోణంలో కూడా పరీక్షిస్తోంది. ముందు జాగ్రత్త చర్యగా జ్వరం, జలుబు, ఫ్లూ లక్షణాలతో బాధపడుతున్న సుమారు 1420 మంది చిన్నారులను అధికారులు నిశితంగా పర్యవేక్షిస్తున్నారు. 2 రోజులకు మించి అనారోగ్యంతో ఉన్న పిల్లలను సివిల్ ఆసుపత్రిలో 6 గంటల పాటు పరిశీలనలో ఉంచుతున్నారు. పరిస్థితి విషమిస్తే జిల్లా ఆసుపత్రికి తరలించి కోలుకున్నాక ఆశా కార్యకర్తల పర్యవేక్షణలో ఉంచుతున్నారు. మరోవైపు ప్రైవేటు వైద్యులు వైరల్ జ్వరాలకు చికిత్స చేయకుండా నేరుగా ప్రభుత్వ ఆసుపత్రులకు పంపాలని స్పష్టమైన ఆదేశాలు జారీ చేశారు. బాధితుల నుంచి సేకరించిన నీటి, దోమల సంబంధిత నమూనాల నివేదికలు నార్మల్ గా రావడంతో అనుమానాలన్నీ దగ్గుమందుల వైపు మళ్లుతున్నాయి. రాజస్థాన్ ప్రభుత్వం ఇప్పటికే 19 బ్యాచ్ల దగ్గు సిరప్ల అమ్మకాలపై నిషేధం విధించింది. దగ్గుమందు సాధారణంగా మనకు అనారోగ్యం సంభవిస్తే మెడిసిన్స్ వాడతాం. కానీ ఆ మెడిసిన్స్ కారణంగానే అనారోగ్యం వస్తే అవును, జ్వరం దగ్గుకు వాడిన మందే చిన్నారుల ప్రాణాలు తీస్తుండటం ఇప్పుడు తీవ్ర ఆందోళన కలిగిస్తోంది. మధ్యప్రదేశ్ లోని చింద్వాడ జిల్లాలో కలుషిత దగ్గుమందుల కారణంగా కేవలం 15 రోజుల వ్యవధిలో ఏకంగా 9 మంది చిన్నారులు కిడ్నీలు విఫలమై మరణించడం దేశవ్యాప్తంగా సంచలనం సృష్టిస్తోంది. చింద్వాడ జిల్లాలో చోటు చేసుకున్న ఈ విషాద ఘటనలపై అధికారులు దర్యాప్తు ముమ్మరం చేశారు. సాధారణ జ్వరంగా ప్రారంభమైన అనారోగ్యం ప్రాణాంతకంగా మారడంతో ఆరోగ్య శాఖ అప్రమత్తమైంది. ఇప్పటి వరకు 9 మంది చిన్నారులు మరణించినట్టు పరాసియా సబ్ డివిజనల్ మెజిస్ట్రేట్ శుభం యాదవ్ ధృవీకరించారు. మరణించిన చిన్నారుల్లో 5గురు కోల్ట్రేఫ్ సిరప్,
మరొకరు నెక్స్ట్రో సిరప్ వాడినట్టు ప్రాథమిక విచారణలో తేలింది. దీంతో డెక్స్ట్రో మెథోర్పన్ హైడ్రోబ్రోమైడ్ ఉన్న దగ్గుమందులే ఈ మరణాలకు కారణమని అధికారులు బలంగా అనుమానిస్తున్నారు. ఇక ఈ ఘటనల నేపథ్యంలో ప్రభుత్వం తక్షణ చర్యలు చేపట్టింది. రాష్ట్ర వ్యాప్తంగా అనుమానిత దగ్గుమందుల పంపిణీ నిలిపివేసి వాటి నమూనాలను పరీక్షల కోసం పంపింది. ఇదే తరహాలో రాజస్థాన్ లోని సికార్ జిల్లాలో కూడా ఒక చిన్నారి మృతి చెందడంతో జాతీయ వ్యాధి నియంత్రణ కేంద్రం రంగంలోకి దిగింది. మధ్యప్రదేశ్, రాజస్థాన్ లోని ఆసుపత్రులు, ఇతర ప్రాంతాల నుంచి నీరు, మందుల నమూనాలను సేకరించి అంటువ్యాధుల కోణంలో కూడా పరీక్షిస్తోంది. ముందు జాగ్రత్త చర్యగా జ్వరం, జలుబు, ఫ్లూ లక్షణాలతో బాధపడుతున్న సుమారు 1420 మంది చిన్నారులను అధికారులు నిశితంగా పర్యవేక్షిస్తున్నారు. 2 రోజులకు మించి అనారోగ్యంతో ఉన్న పిల్లలను సివిల్ ఆసుపత్రిలో 6 గంటల పాటు పరిశీలనలో ఉంచుతున్నారు. పరిస్థితి విషమిస్తే జిల్లా ఆసుపత్రికి తరలించి కోలుకున్నాక ఆశా కార్యకర్తల పర్యవేక్షణలో ఉంచుతున్నారు. మరోవైపు ప్రైవేటు వైద్యులు వైరల్ జ్వరాలకు చికిత్స చేయకుండా నేరుగా ప్రభుత్వ ఆసుపత్రులకు పంపాలని స్పష్టమైన ఆదేశాలు జారీ చేశారు. బాధితుల నుంచి సేకరించిన నీటి, దోమల సంబంధిత నమూనాల నివేదికలు నార్మల్ గా రావడంతో అనుమానాలన్నీ దగ్గుమందుల వైపు మళ్లుతున్నాయి. రాజస్థాన్ ప్రభుత్వం ఇప్పటికే 19 బ్యాచ్ల దగ్గు సిరప్ల అమ్మకాలపై నిషేధం విధించింది. దగ్గుమందు సాధారణంగా మనకు అనారోగ్యం సంభవిస్తే మెడిసిన్స్ వాడతాం. కానీ ఆ మెడిసిన్స్ కారణంగానే అనారోగ్యం వస్తే? అవును, జ్వరం, దగ్గుకు వాడిన మందే చిన్నారుల ప్రాణాలు తీస్తుండటం ఇప్పుడు తీవ్ర ఆందోళన కలిగిస్తోంది. మధ్యప్రదేశ్ లోని చింద్వాడ జిల్లాలో కలుషిత దగ్గుమందుల కారణంగా కేవలం 15 రోజుల వ్యవధిలో ఏకంగా 9 మంది చిన్నారులు కిడ్నీలు విఫలమై మరణించడం దేశవ్యాప్తంగా సంచలనం సృష్టిస్తోంది. చింద్వాడ జిల్లాలో చోటు చేసుకున్న ఈ విషాద ఘటనలపై అధికారులు దర్యాప్తు ముమ్మరం చేశారు. సాధారణ జ్వరంగా ప్రారంభమైన అనారోగ్యం ప్రాణాంతకంగా మారడంతో ఆరోగ్య శాఖ అప్రమత్తమైంది. ఇప్పటి వరకు 9 మంది చిన్నారులు మరణించినట్టు పరాసియా సబ్ డివిజనల్ మెజిస్ట్రేట్ శుభం యాదవ్ ధృవీకరించారు. మరణించిన చిన్నారుల్లో 5గురు కోల్ట్రేఫ్ సిరప్, మరొకరు నెక్స్ట్రో సిరప్ వాడినట్టు ప్రాథమిక విచారణలో తేలింది. దీంతో డెక్స్ట్రో మెథోర్పన్ హైడ్రోబ్రోమైడ్ ఉన్న దగ్గుమందులే ఈ మరణాలకు కారణమని అధికారులు బలంగా అనుమానిస్తున్నారు. ఇక ఈ ఘటనల నేపథ్యంలో ప్రభుత్వం తక్షణ చర్యలు చేపట్టింది. రాష్ట్ర వ్యాప్తంగా అనుమానిత దగ్గుమందుల పంపిణీ నిలిపివేసి వాటి నమూనాలను పరీక్షల కోసం పంపింది. ఇదే తరహాలో రాజస్థాన్ లోని సికార్ జిల్లాలో కూడా ఒక చిన్నారి మృతి చెందడంతో జాతీయ వ్యాధి నియంత్రణ కేంద్రం రంగంలోకి దిగింది. మధ్యప్రదేశ్, రాజస్థాన్ లోని ఆసుపత్రులు, ఇతర ప్రాంతాల నుంచి నీరు, మందుల నమూనాలను సేకరించి అంటువ్యాధుల కోణంలో కూడా పరీక్షిస్తోంది. ముందు జాగ్రత్త చర్యగా జ్వరం, జలుబు, ఫ్లూ లక్షణాలతో బాధపడుతున్న సుమారు 1420 మంది చిన్నారులను అధికారులు నిశితంగా పర్యవేక్షిస్తున్నారు. 2 రోజులకు మించి అనారోగ్యంతో ఉన్న పిల్లలను సివిల్ ఆసుపత్రిలో 6 గంటల పాటు పరిశీలనలో ఉంచుతున్నారు. పరిస్థితి విషమిస్తే జిల్లా ఆసుపత్రికి తరలించి కోలుకున్నాక ఆశా కార్యకర్తల పర్యవేక్షణలో ఉంచుతున్నారు. మరోవైపు ప్రైవేటు వైద్యులు వైరల్ జ్వరాలకు చికిత్స చేయకుండా నేరుగా ప్రభుత్వ ఆసుపత్రులకు పంపాలని స్పష్టమైన ఆదేశాలు జారీ చేశారు. బాధితుల నుంచి సేకరించిన నీటి, దోమల సంబంధిత నమూనాల నివేదికలు నార్మల్ గా రావడంతో అనుమానాలన్నీ దగ్గుమందుల వైపు మళ్లుతున్నాయి. రాజస్థాన్ ప్రభుత్వం ఇప్పటికే 19 బ్యాచ్ల దగ్గు సిరప్ల అమ్మకాలపై నిషేధం విధించింది.